చెవి, ముక్కు, గొంతులో ముక్కు చాలా ఇంపార్టెంట్, చాలా ముఖ్యమైన అవయవం. ముక్కు నుండి మనం గాలి పీలుస్తాము. ముక్కు నుండి చెవికి లోపల యూస్టేషన్ ట్యూబ్ ద్వారా కనెక్షన్ ఉంటుంది. అదే ముక్కులో మనం గాలి పీల్చింది ఊపిరితిత్తుల్లో పోతుంటుంది. సో ముక్కు సమస్య వలన ఏమో జలుబే కదా అని చెప్పేసి వదిలేయడం వలన చాలాసార్లు ఏమవుతుందంటే జలుబు చెవి వరకు పాకొచ్చు. జలుబు ఉన్నప్పుడు అట్లాగే టీచర్లు వీళ్ళు ఉంటారు, క్లాస్ తీసుకోవాలి కంపల్సరీ అని చెప్పేసి అట్లాగే మాట్లాడుతుంటారు. అదే ముక్కు జలుబు ఉబ్బిందంతా, లోపల ఉన్న వాపు అంతా గొంతు వరకు పాకితే మాట బొంగురు పోయే ఒక ప్రాబ్లం కూడా ఉంటుంది. సో ముక్కు అనేది చాలా ఇంపార్టెంట్ పని. ముక్కులో ఏ సమస్య ఉన్నా తొందరగా ట్రీట్మెంట్ చేయించుకోవడం అనేది నా విజ్ఞప్తి. ఎందుకంటే జలుబే అని అట్లా చేయడం వల్ల లోపల ఉన్నది పాకేది చెవి కూడా పాకొచ్చు, గొంతు కూడా పాకొచ్చు, అదేవిధంగా ఊపిరితిత్తుల్లో కూడా పాకొచ్చు. తర్వాత ముక్కులో ఏ సమస్య వస్తుందంటే సింపుల్ సామాన్యమైన ముక్కు జలుబు అనేది వైరల్ ఇన్ఫెక్షన్తో రావచ్చు. తర్వాత కొందరికి అస్తమానము వానకాలం చలికాలము జలుబు వస్తూనే ఉంటుంది. పొద్దున్న లేవగానే 15-20 తుమ్ములు దుమ్ముతూ ఉంటారు. కంటికి దురద, నీరు వచ్చేసి కంటికి దురద ఉంటుంది. చెవులలో కూడా దిబ్బడేసినట్టు ఉంటుంది. లోపల అంగిటి మీద నాలికతోని దురద పెడుతుంది కాబట్టి దాన్ని క్లియర్ చేస్తూ ఉంటారు. దాన్ని మనం అలర్జిక్ రైనైటిస్ అంటాము. ఈ అలర్జిక్ రైనైటిస్ కనుక ఏర్పడితే వెంటనే తగ్గదు. ప్రతి సంవత్సరం మాటికి వస్తూ ఉంటే దాన్ని ట్రీట్మెంట్ సరిగా చేసుకోకపోతే చివరిసారి అది ఆస్తమాలో కూడా తర్వాత ఉధృతం కావచ్చు. దాని కొరకు ప్రతి మనిషికి ముక్కులో నీరు గారడము, తుమ్ములు రావడము, లేకపోతే సింపుల్గా 2-3 రోజుల కంటే ఎక్కువ ట్రీట్మెంట్ తీసుకున్నా తగ్గకపోవడము, లేకపోతే తగ్గి మళ్ళీ రావడము, ఇటువంటివన్నీ ఉన్నప్పుడు ముక్కు లోపల జలుబు అనేది ఇంపార్టెంట్గా చూసుకోవాలి. జలుబు వచ్చిన తర్వాత కొందరికి ముక్కులో కుడివైపు ఎడమవైపు మధ్యలో దూలం ఉంటుంది. ఆ దూలంని మేము సెప్టమ్ అంటాం. ఒకవేళ సెప్టమ్ ఒకవైపు కనుక పుట్టుకతోని వంకరగా ఉంటే ఆ జలుబు మామూలుది కావదు, కానీ ఆ జలుబు వలన ఒకవైపు నీరంతా ఉండిపోతే అది నాచులాగా తయారయ్యి మీకు సైనసైటిస్ లాగా ఏర్పడవచ్చు. తర్వాత అదే ఒక సైడ్ గాలి ఆడకపోతే, 2 వైపులా గాలి ఆడకపోతే రాత్రి నోటి తెరిచి నోటి నుండి గాలి పీల్చే ప్రాబ్లం కూడా ఏర్పడవచ్చు. దానివల్ల గొంతు ఆరిపోతూ ఉంటుంది, నిద్ర సరిగ్గా రాదు. తర్వాత కొందరికి లావుగా ఉన్న వాళ్ళకి బాగా ఒబేసిటీ అంటాము. దానివల్ల బరువు ఎక్కువ ఉంటే దానివల్ల ముక్కులో గాలి ఆడకుండా ఒబేసిటీ వలన స్నోరింగ్ అనేది, గురక అనేది ఏర్పడుతుంది. గురక ఎప్పుడు కష్టమైన పని అంటే మధ్యరాత్రి గాలి ఆడట్లేదని కొందరు లేచి ఉక్కిరి బిక్కిరి అవుతుంటారు, లేకపోతే ఊపిరి కొంచెం సేపు ఆపేస్తుంటారు. గంటలో 10 సార్ల కంటే ఎక్కువ ఊపిరి ఆపడం అనేది వస్తే వెంటనే ENT డాక్టర్ చూపించండి. చూసేస్తే స్నోరింగ్ ప్రాబ్లం ఏదైనా ఉందా చూస్తారు. సైనసైటిస్ వచ్చినప్పుడు జలుబుతో పాటు జ్వరం వస్తుంది, తలనొప్పి వస్తుంది, అస్తమానము ముక్కు నుండి చీమిడిలాగా కారి ఒక్కొక్కసారి అది కూడా చెవుకు వరకు పాకితే యూస్టేషన్ ట్యూబ్ బ్లాక్ అయితే ఇందాక చెప్పినట్టు చెవిలో చీము గారే ప్రమాదం కూడా ఉంటుంది. సో ముక్కులో ఏ సమస్య అయినా, ముక్కు గారుతున్నా, అలర్జీ రైనైటిస్ అనేది ఏర్పడినా వెంటనే ENT డాక్టర్ సంప్రదించి దానికి కంప్లీట్ ట్రీట్మెంట్ తీసుకుంటే మనకు ఉన్నది ప్రాబ్లం అంతా క్లియర్ అవుతుంది. చిన్నపిల్లలకి జలుబు వచ్చినప్పుడు వాళ్ళు తెలియకుండా అట్లనే జలుబుతోని 2 యూస్టేషన్ ట్యూబ్స్ అనేది చెవు దిబ్బడేయడం అంటారు. చెవు దిబ్బడేసినప్పుడు వినరాకపోవడం అనేది కూడా తెలియకుండా ఏర్పడుతూ ఉంటుంది. దాన్ని కూడా మనం టెస్ట్ చేసుకొని వినరాకపోతే చిన్నపిల్లల వయసు 6, 7, 8 సంవత్సరాలలో అడినాయిడ్స్ అని ఉంటాయి. కొండ నాలిక మీద టాన్సిల్స్ మాదిరిగా ఇంకొక కండ ఉంటుంది. ఆ కండ జలుబుతోని ఉబ్బి చెవుకు సంబంధించిన యూస్టేషన్ ట్యూబ్ అనేది ఉబ్బి అది బ్లాక్ అయిపోయి అది మొత్తం కంప్లీట్గా మూసుకపోతే, చెవులో గాలి ఆడకపోతే కర్ణవేరి కదలదు. అందుకొరకే చెవు దిబ్బడేసి దాని లోపల నీరులాగా ఏర్పడుతుంది. సో ఎప్పుడైనా ఇటువంటి సమస్య మీరు ENT డాక్టర్ దగ్గర వెళితే జలుబుతోని చెవులో నీరు వచ్చింది, ఆ నీరు తీయాలని చెప్తారు. అది కంప్లీట్ ఇంపార్టెంట్. ఎందుకంటే అది తీయకపోతే కర్ణవేరి కదలకుండా అతుక్కోపోతే రాను రాను వెనికిడి సమస్య కూడా ఏర్పడుతుంది.